హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నా పేరు హిందూకులదీప్. మీరు చూస్తుంది ఎస్హెచ్కే సర్వీస్ ఎంపీఎల్. ఈరోజు మన బ్లాగ్ వచ్చేసి లైట్ ఇలా షేడ్ అయిపోయింది కదా, దీన్ని చేయడం. ఓకేనా, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకుంటేనే నేను ఇలాంటి వీడియోలు చేయడానికి నాకు సపోర్టివ్గా ఉంటుంది. ఓకే, లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. గంట సింబల్ని కూడా ప్రెస్ చేస్తే నేను ఈ వీడియో చేసినా మీకు తెలుస్తుంది. ఈరోజు నేను చేస్తున్నాను చూడండి. ఇది వచ్చేసి చాలా టైం పడుతుంది. ఓల్డ్ లైట్స్ చాలామంది చేంజ్ చేసుకోండి అంటారు. లేదు, ఓల్డ్ లైట్స్ని కూడా మనం అంత ఎల్లో షేడ్ వచ్చేసినా కూడా దాన్ని కూడా చేయగలము. అది నేను చేశాను. మీకు కూడా ఇలాగ కావాలంటే హెడ్లైట్ చేసి ఇవ్వాలంటే ఓకేనా, మీరు నా నెంబర్కి కాల్ చేసినా ఓకే. కాల్ చేసి మీ మదనపల్లిలో ఉంటాను నేను, మీకు చేసి ఇవ్వగలుగుతాను. మీరు బయట ఊర్లో ఉన్నా కూడా ఒక మెకానిక్ దగ్గర హెడ్లైట్ తీసి నాకు ఆర్టీసీ బస్సులో బస్ కొరియర్లో చేసినా కూడా మళ్ళీ మీకు దాన్ని నేను మళ్ళీ రెడీ చేసి మళ్ళీ మీకు పంపించగలను. పూర్తి 100% రాదు, కానీ మినిమం 75% వరకు మీకు మళ్ళీ లైట్ రాగలదు. మీకు 4000 ఖర్చు రాకుండా మీకు తక్కువలో నేను చేసి ఇవ్వగలను. 2 లైట్లు కూడా ఓకేనా, అది నేను చేసి ఇవ్వగలను. ఓకేనా, మీరు చూడండి, ఒక్కొక్క లైట్ 4000. ఓకేనా, అలాంటిది మీకు చాలా తగ్గుతుంది. మినిమం ఒక 5 years వరకు మళ్ళీ మీరు వాడుకోవచ్చు. ఓకేనా, ఆ తర్వాత రెడీ అయిన తర్వాత చూడండి ఎలా ఉందో లైట్. ఓకేనా, మీరు లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. మీరు లైక్ చేస్తే నాకు సపోర్టివ్గా ఉంటుంది. ఓకేనా, బాయ్, టేక్ కేర్, జై హింద్.